แก้วเจ้าตังห้าประก๋าน ตนทรงอนันตา ตี้คุณญาณหาตี้สุดบ่ได้ ผู้ข้าก็ไหว้และสักการะปู๋จา อันมีองค์พระสัตถาสัพพัญญู พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระมหาชินทัตเจ้า เจดีย์ไม้สะหลี มหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อันจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นเดือน 8 เหนือ อันเป๋นเดือน 9 เหนือออก 8 ค่ำ พร่ำว่าเป๋นวันเสาร์ตี้ 27 เดือนพฤษภาคม พุทธศักราช 2566 หมายมีเจ้าสมณะศรัทธา พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำเป๋นต้นเป๋นประธาน พร้อมโดยทายกทายิกาสันนิบาต ต้านเข้าต้านผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า มีกุศลเจตนาตกแต่งพร้อมน้อมนำมายัง มือ 10 นิ้วตั้งหว่างคิ้วก๋ายเกศา ปันเป๋นปัทมาหา เป๋นปัญจมาวานาโกฏาก ส่วนปัทมาวิภาคเบื้องต้นหนตี้ผู้ข้าตังหลาย จะขอถวายปู๋จาแล้วจะขอสูมายังตน พระมุนีตนศักดิ์สวัสดิ์กับทั้งพระบทพระบาทพระสรีระธาตุเจ้าเจดีย์ไม้สะหลีมหาโพธิ์มีหลายโกฏนานา ทุติยาขันธ์ปุ้นถ้วนสอง ผู้ข้าตังหลายปองน้อมมาเกณฑ์เวนถวายปู๋จาแล้วจะขอสูมายังคุณนะ คุณพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตางตติยวาน ขันธ์ปุ้นถ้วนสามงามบ่เศร้า ผู้ข้านี้เล่าจะขอถวายปู๋จา แล้วจะขอสูมายังคุณพระสังฆเจ้าอันมีคุณแห่งพระอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญโคตรเก๊าเงา เอตระหิ ตราบต่อเต้า เถิงสังฆสมุติสังฆเจ้า เป๋นปริโยสารจตุทวาร ขันธ์ปุ้นถ้วนสี่งามล้นตี้บ่อาจจักสังขยา ผู้ข้าจะขอถวายปู๋จาแล้วจะขอสูมายังพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐานและกองแห่งวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ปัญจมวานขันธ์ปุ้นถ้วนห้า ผู้ข้าตังหลายจะขอถวายปู๋จาแล้วจะขอสูมายังคุณป้อคุณแม่ปู่ย่าตายาย คุณผู้มีอุปการะคุณตังหลาย และคุณครูบาอาจ๋ารย์เจ้าตังหลาย ตั้งแต่ครูเก๊าครูป๋ายครูต๋ายครูยัง อาจาริยะอาจาริยังเจ้าตังหลาย ผู้ได้สั่งสอนยังโลกิยะ สั่งสอนยังโลกุตระ สั่งสอนยังอักขระพยัญชนะคาถาเจ้าตังหลาย สั่งสอนยังสมถกรรมฐานและวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ผู้ข้าตังหลายก็เหมาะยอมือ 10 นิ้วนบน้อมไหว้และลวดขอปู๋จา หลอนว่าผู้ข้าตังหลายได้ประมาทะอเนกาจาติ หลอนโดยมีกายกรรม ทั้งกาย วจีกรรม กำอู้ มโนกรรม กำกึ๊ด ได้ประมาทะ อิริยาบถะตังสี่ ยืนเดินนั่งนอน ฮู้แจ้งตี้ได้กระทำก็ดี บ่ฮู้แจ้งตี้หากได้กระทำดังอั้นก็ดี ขอหื้อผู้ข้าตังหลาย จง ขอหื้อผู้ข้าตังหลายได้ก่อกั๋วเป๋นโต้ษน้อยโต้ษใหญ่ในพระแก้วเจ้าตังห้า จุ่งโผดคุณนา มีธรรมเมตต๋าไหว้นาเป๋นปฏิกหาฮับเอายังเครื่องปรมามิสปู๋จาแห่งผู้ข้าตังหลาย หื้อกลายเป๋นนัตถิวิปากโก อโหสิกรรม จะได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจักหามหนตางไปสู่จั๊นฟ้าและเนรปาน เสียแก่ผู้ข้า เตี้ยงแต๊ดีหลี โดยมีแต๊หนอ โยคาวจรบัณฑิตะนักปราชญ์ ผู้มีปัญญาเฉลียวฉลาดอันล่วงแล้วแต่ปางก่อน ได้สักการะปู๋จา สูมาแก่องค์พระแก้วเจ้าตังห้าโกฏหากมีองค์สรีสัพพัญญูพระพุทธเจ้าเป๋นประธานอันมาปูนปันนี้แล้ว ได้เสพสร้างนิสันตพระอานิสงส์มีด้วยประก๋านฉันใดก็ดี ขอจุ่งหื้อผู้ข้าตังหลาย หื้อผู้ข้าตังหลายก๋ายเป๋นนัตถิวิปากโก อโหสิกรรม จะได้เป๋นนิวรธรรมอันแก่นกล้า จุ่งได้เสพสร้าง นิสันตะพละอานิสงส์ บำเพ็งโยคาวจรสัปปุริสะเจ้าตังหลาย อันมาแล้วแต่ปางก่อนนั้น จุ่งจะมีเตจะบุญญาราศีนี้นา ผู้ข้าตังหลายจักอุทิศถวายไปหายังบูรพามหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้าตังหลาย ตลอดต่อเต้าเถิง ป้อแม่ปู่ย่าตายาย ขกูลวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร พระภูมิเจ้าตี้ ท้าวจตุโลกบาลตังสี่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง เตวบุตรเตวดาเจ้าตังหลาย อันฮักษายังวัดวาศาสนาเสี้ยงจุตี้ ตลอดต่อเต้าเถิงภูมิเตวดา อันฮักษายังแผ่นดิน รุกขเตวดาฮักษายังต้นไม้ ปัพพตาเตวดาฮักษายังภูเขาจอมดอย อากาสเตวดาฮักษายังรวงอากาศกว้างกลาง หาวจักกามาวจรเตพีน อินทร์พรหมยมราช ครุฑนาคน้ำนาที นางนาฏไท้ธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาด เมียดหมายตาน จุ่งมาปัตตาอนุโมทนา ทีฆากาละยามนี้ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าตังหลาย จะขอถวายปู๋จาสูมาเป๋นมคธ ภาษาบาลีว่า สาธุ อิทัง โน อะคิมะตุ ปุพพะราชา ปูชา สัจจะกะระวะ ทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินะธาตุ มหาเจติยัง มหาโพธิรุกขัง สักกัจจัง เตมะ ปูเชมะ ทุติยัมปิ ตติยัมปิ อิทัง โน อะคิมะตุ ปุพพะราชา ปูชา สัจจะกะระวะ ทานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินะธาตุ มหาเจติยัง มหาโพธิรุกขัง สักกัจจัง เตมะ ปูเชมะ ตติยัมปิ อิทัง โน อะคิมะตุ ปุพพะราชา ปูชา สัจจะกะระวะ ทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินะธาตุ มหาเจติยัง มหาโพธิรุกขัง สักกัจจัง เตมะ ปูเชมะ อัจจโย โน ภันเต อัจจกมะ ยะถาปะเล ยะถามูลเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะทานัง กัมมะทานะทายกะ จริยะสังฆะเตสุ ปัญจรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อวิวา ยะติวะ ระโหวะ กาเยนะวะ วาจายะวะ มะนะสะวะ ปะมะทังวะ อะกาละวังวะ อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ นะ ปุเนวัง กะริสสามะ นะ ปะฏิกะริสสามะ นิจจัง วัฏฏะ นิพพานัง สะรัง วัฏฏะ นิพพานัง นิพพานัง ปะระมัง สุขัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยมัชชปมาทัฏฐานา เวระมณีสิกขาปะทังสมาธิยามิ อิมานิปัญจสิกขาปะทานิสมาธิยามิ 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 พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตโร นวะ สังโฆ มัคคะพะละโท จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตรายโย วินัสสันตุโน ปัญจมาเล ชิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสี ธัมมะจักขัง ปะวัตตะยิ เอเตนะ สัจจวะเจนะ โหตุโน จะยะมังคะลัง เอเตนะ สัจจวะเจนะ สัพเพมาลา ปะรายันตุ ยะถา ธัมเม นิพันธยา วะจัง ธัมมัง นโร อิทา ปันธยา วังสะกัง จิตตัง สติ อารัมมะเน ตัณหัง อโห วัตตะเม สีลานิ อาคันธานิ อาสิทธานิ อาสวารานิ อากัมมาสานิ ปุจฉิสานิ อะปะรามัฏฐานิ วิญญูปะสันธานิ สมาธิสังวัฏฏานิ กานิ อโห วัฏฏะหัง วิกรรมะเจเรนะ เจตสา วิหารามิ มุตตะจาโค ปะยัตถะปะนิ โวสักขายะ ยะสักขะ อโวสักขะระโต ยะจะโยโค วัฏฏัญญูทานะ สังวิภาคะโต สุทินนัง วัฏฏะเม ทะนัง นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโน พุทโธ อัปปะมาโน ธัมโม อัปปะมาโน สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อิ อะหัง ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เทถะเม ภันเต อิติปิโส ภะคะวา ตานะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน สัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานะปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน โสภะคะวา อิติปิ อะหัมปิ โข มิ จาติธัมโม จาติอนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ พยาธิ จราธัมโม จรังอนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ พยาธิธัมโม พยาธิงอนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ ทุกโข ธัมโม ทุกโข อนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ มรณะธัมโม มรณังอนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง ยะโตหัง ภะคินิ อะริยายะ ชาติยา จาโต นาภิจานามิ สัญจิจาปานัง จีวิตา วโร เปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิริโย วิริยาปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนีนา สมมัตถคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมา เอกสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเก สัตตะ เทสะยิ เต จะ ตัง อภินันทิตวา โรคา มุญจิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาภิ เขรัญเยนะ ภิปีริโต จุณฑะเถเรนะ ทัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมมาวุฏฐาสิ ทานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เต จะ อาพาธา ทินนัมปิ มะเหสีนัง มะกาหะตา กิเลสาวะ ปัฏฐานุปัฏฐิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง ปะรัง อะระหันตานัญจะ เตเชนะ รักขัง ปันธามิ สัพพะโส สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีปราบแพ้ตังปืน ทานะปารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ไต้ ขันติปารมีก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันดาบไปทุกแห่ง แข็งแข็งแห้งแห้ง ปราบฝูงหมู่มาร ผีสางภัยเปรตทุกทวีป ภพตี้พรากไปนี้ นังธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างตอกกว้างแตก ตี้ฟองระนองระนอกก๋ายเป๋นข้าวตอก ดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สันตัน พระปุทธังเอย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ธาตุจ๊างฮ้ายคายขจังงา สับดินป๊นน้ำนาทีลงพัดพาย ปอจ๊างพายหักทุกเท้า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจากไกลใด ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้า และก้ำหลังยังตนตั๋วแห่งผู้ข้าตั้งแต่ตี้ข้า กาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดตี้ยาย พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นเรียบร้อย บัดนี้ท่านผู้รู้กล่าวว่า โอกาสดีนี้หนา พระมาโปรด จงเลิกโกรธ เลิกหงุดหงิด เลิกริษยา เลิกมักง่ายมลายสิ้น เลิกนินทา เลิกพูดจาลามลวน ไม่ชวนฟัง เลิกซุ่มซ่ามหยามเหยียด เลิกเกียจคร้าน เลิกเป็นพาลคุยโตคุยโอหัง เลิกฟุ่มเฟือยเย่อหยิ่ง เลิกชิงชัง เลิกเบียดบังชะลาดหลวง เลิกลวงกัน เลิกคิดชั่วมัวหมอง เลิกปองร้าย เลิกอบายมุข เป็นสุขสันต์ เลิกกัญชายาเหล้า อย่าเมากัน การพนันขันต่อเลิศ เลิกเถิดอย่ายินดี วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจักสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันบรรลัยทั้งสองทาง บ้านกับวัดพัฒนาเพื่อสาธิต ดังนิมิตเมืองแมนแดนสวรรค์ บ้านกับวัดพัฒนาพร้อมหน้ากัน เพิ่มสัมพันธ์มั่นคงดำรงไทย บ้านกับวัดพัฒนาปรึกษากิจ สิ่งใดผิดติดขัดจัดแก้ไข บ้านกับวัดพัฒนาหูตาไว กำจัดภัยให้ราบต้องปราบมาร วัดของเราใครเล่าเขาจะสร้าง วัดจะร้างถ้าเราหนีปลีกตัว ถ้าเราหนีปลีกตัวห่าง วัดกับบ้านต่างร่วมกันสามัคคี วัดจะดีเป็นสง่าคู่ฟ้าเอย เพราะฉะนั้นญาติโยมท่านผู้ฟังตังหลาย บ้านวัดก็อาศัยกั๋นไปต๋ามนั้น ดังตี้เฮาต้านตังหลายมีความวาดหวังวาดไว้ เพื่อหื้อก่อเกิดประโยชน์โสตถิผล เป๋นมงคลแก่ก๋านเดินทางชีวิต เฮาต้านตังหลายได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา ก็มีป้อแม่เป๋นครูกู้แรก ต้านกราบเอาไว้เป๋นน่าคิดจะว่า ข้าขอกราบไหว้คุณท่านมารดาและบิดา เลี้ยงลูกเฝ้ารักษา แต่คลอดมาจนเป็นคน แสนยากลำบากกาย ไม่คิดยากลำบากตน ในใจให้กังวลอยู่ลูกทุกเวลา ยามกินถ้าลูกร้องก็ต้องวางทิ้งวิ่งมาหา ยามนอนไม่เต็มตา ถ้าลูกร้องก็ต้องดู กลัวเหลือบยุงไล มดจะกวนกัด รีบอุ้มชู อดกินอดทนสู้ ทนลำบากหนักไม่เบา คุณพ่อแม่มากนักเปรียบน้ำหนักยิ่งภูเขา มาเปรียบคุณไม่เท่าไหร่เท่ากันนั้น เราท่านทั้งหลายเอ๋ย นะ ฉะนั้นอันนี้เฮาท่านทั้งหลายจ๋ำเป๋นจะต้องใส่ใจ๋ ป้อแม่มีพระคุณ ยากตี้จะพรรณนา เอาแผ่นฟ้า เอาน้ำทะเลมาเขียนก็บ่ฮู้จักหยุด จักเสี้ยงจักสุดกั๋นสักเตื้อ ฉะนั้นเฮาเดินทางชีวิตโดยมีหลักยึด หลักประพฤติ เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จะไปก็ขอหื้อมีทุน ค่ำแลงของวันนี้เป๋นค่ำแลงของวันศีล เป๋นค่ำแลงของวันพระ อาตมาภาพก็ได้น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน เป๋นปฏิภรณ์กับบรรดาญาติโยม หื้อได้ยินได้ฟัง เป๋นประทัดฐานในก๋านเดินทางชีวิตของเฮาเป๋นลำดับ เฮาเกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา สิ่งใดตี้เป๋นคุณ เฮาก็ทำกั๋นอย่างต่อเนื่อง อันบ่เป๋นคุณ มันบ่เป๋นประโยชน์ เฮาก็บ่ต้องไปใก้ หลีกหื้อห่าง หลีกหื้อไก๋ หลีกหมาหื้อปอศอก หลีกวอกหื้อปอวา หลีกคนปาลาไก๋เต้าใด ก็สบายใจ๋เต้านั้น น้ำธรรมกำสอนส่วนนี้ก็ถือว่าเป๋นปฏิภรณ์กับทุกคน เปิ้นได้กล่าวเอาไว้ เฮาอยู่ในสังคมต้องก๋านเป๋นตี้นึ่ง ก็คือผู้นำ ปัจจุบันวันนี้ประเทศไทยเฮายังบ่มีผู้นำอย่างเป๋นทางก๋าน ในลักขณชาดกอู้เถิงธรรมบทภาคตี้ 1 เกี่ยวกับผู้นำไว้หลายครั้ง อาตมาภาพก็เอามาอู้หลายเตื้อ เอาอย่างกั๋นบ่ได้ มูลเหตุของเรื่องนี้ก็ว่า ในนทีจรกากชาดก อู้เถิงพระธรรมบทภาคตี้ 1 ยมกวรรค เรื่องพระเทวทัตวัตถุ มีความย่อว่า พระเทวทัตทำสังฆเภท ทำหื้อสงฆ์แตกกั๋น ปาตุ๊เจ้า 500 รูปออกไปอยู่ตำบลขยาสีสะ แสดงต๋นเป๋นพระพุทธเจ้าเสียเอง โดยแต่งตั้งอัครสาวก แล้วหื้อนั่งอยู่ซ้ายขวา วางท่าแสดงธรรมด้วยพุทธลีลา แสดงอาก๋านเลียนแบบพระพุทธเจ้าทุกอย่าง ทุกกระเบียดนิ้ว เมื่อพระสารีบุตรกับพระมหาโมคคัลลานะ ปาภิกษุเหล่านั้นมาแล้วจึงได้ตรัสถามข้อเท็จจริง พระสารีบุตรจึงกราบทูลหื้อทรงทราบว่า พระเทวทัตได้ประพฤติเช่นนั้นจริง พุทธเจ้าจึงตรัสว่า สารีบุตรเหย บ่ใจ้จาตินี้เต้าอั้น ตี้พระเทวทัตแสดงอาก๋านแบบนี้ แต่บ่อาจจะทำได้ ในตี้สุดก็เถิงความวิบัติ แม้ในชาติปางก่อนก็บ่อาจเลียนแบบได้เหมือนกั๋น ดังนี้แล้วจึงตรัสเล่าเรื่องนี้ อดีตนิทานหื้อฟังว่า เมินมานักแก่ พระพุทธเจ้าสมัยเป๋นพระโพธิสัตว์ ก๋ำเนิดเกิดเป๋นก๋าน้ำ จื้อว่าวีรกะ อาศัยหากิ๋นอยู่ในสระแห่งนึ่ง แถวป่าหิมพานต์ ครั้งนั้นแคว้นกาสีเกิดข้าวยากหมากแปง ผู้คนทำนาบ่ได้ผล จึงอดอยากแร้นแค้น ทำหื้อบ่สามารถจะหื้อตานแก่ก๋าได้ บ่อาจจะบวงสรวงแก่ยักษ์และนาคได้ ด้วยก๋านโปรยอาหารลงในแม่น้ำคงคาเหมือนเมื่อก่อนได้ เพราะหมู่ก๋าตี้เกยได้อาหารจากจาวบ้านหรือจากท้องน้ำตี้เขาโปรยบวงสรวง จึงพลอยอดอยากไปตวย ส่วนใหญ่ต้องอพยพไปหากิ๋นตี้อื่น ในจ๋ำนวนก๋าเหล่านั้น มีก๋าตั๋วนึ่งจื้อสวิทกะ ซึ่งเป๋นก๋าหากิ๋นทางบกรวมอยู่ตวย มันปานางแม่ก๋าแม่ไปหากิ๋นตี้ป่าหิมพานต์ จ๋นเถิงตี้อยู่ของก๋าวีรกะ และได้อาศัยสระนั้นหาอาหารต๋ามริมฝั่ง วันนึ่งก๋าวิสวะ นึ่งก๋าสวิทกะ แอ่วหากิ๋นอยู่ริมฝั่ง หันก๋าวีรกะดำลงไปในสระแล้ว ได้ป๋าขึ้นมากิ๋น ก็กึ๊ดว่า โอ้ เฮาอาศัยก๋าตั๋วนี้ คงได้กิ๋นป๋านักอยู่ จึงเข้าไปตี๋สนิทแล้วขอเป๋นผู้ปรนนิบัติฮับใจ๊กาวิลกะ ซึ่งกาวิลกะก็อนุญาต จากนั้นมากาวิลกะกิ๋นป๋าอิ่มแล้ว ก็ก้าบป๋ามาหื้อกาสวิตกะกิ๋น มันก็กิ๋นอิ่มแล้วก็นำไปหื้อนางภรรยาของต๋นกิ๋นตวย หลายวันต่อมา กาสวิตกะเกิดอหังการทะนงต๋นขึ้นว่า กาวิลกะตั๋วนี้เป๋นก๋าดำ แม้เฮาก็เป๋นก๋าดำ ต่างก็มีนัยต๋าและจะงอยปากบ่แตกต่างกั๋น ตั้งแต่นี้ไปเฮาบ่จ๋ำเป๋นต้องรอกาวิลกะเอาก้าบป๋ามาหื้อเฮาแหมแล้ว เฮาจะดำลงไปจับป๋าเอาคนเดียว กึ๊ดเช่นนี้แล้วก็จึงไปบอกกาวิลกะ กาวิลกะได้ห้ามปรามว่า อย่าไปทำอย่างอั้นเต๊อะสหายเหย เพราะเจ้าบ่ได้เป๋นก๋าน้ำ บ่ได้ถือกำเนิดในตระกูลก๋าตี้มุดลงน้ำจับป๋ากิ๋น แต่เป๋นก๋าบกตี้หากิ๋นได้เฉพาะบนบกเต้าอั้น อย่าได้ฆ่าตั๋วเองเสียเลย กาสวิตกะแม้ถูกทัดทานหลายเตื้อก็บ่เจื้อฟัง ต้องก๋านแสดงความสามารถโดยก๋านทะนงหยิ่งโอหังยโส จึงลงไปสระดำน้ำ ผ่อหาป๋าจ๋นหมดกั้นหายใจ๋ หวังจะโผล่ขึ้นมาหายใจ๋ แต่บ่อาจจะแหวกว่ายสาหร่ายโผล่ขึ้นมาได้ จึงติดอยู่ในกลุ่มสาหร่าย โผล่ขึ้นมาก็บ่ตันเนาะ โผล่ขึ้นมาก็บ่ตัน ก็ตัน เสี้ยงลมหายใจ๋คาสาหร่าย เพราะมันหนานะ ฝ่ายนางก๋าบ่หันกาสวิตกะปิ๊กขึ้นมา จึงออกแอ่วหาไปอยู่ตี้อยู่ของกาวิลกะ จึงถามว่า ท่านวิลกะ ท่านวิลกะเหย ท่านหันก๋าตี้ฮ้องเสียงไพเราะ มีสีเหมือนสร้อยคอนกยูง จื้อว่ากาสวิตกะกอ ซึ่งเป๋นผัวของข้าเจ้าของดิฉันนะ พ่องกอ กาวิลกะจึงบอกนางก๋าไปว่า โอ้ น้องก๋าเหย กาสวิตกะทำกิริยาเลียนแบบของปักษีตี้สัญจรไปได้ตึงน้ำตึงบก ซึ่งบริโภคป๋าดิบอยู่เป๋นประจ๋ำนั้น ได้ถูกสาหร่ายพันคอต๋ายไปแล้ว นางก๋าได้ฟังดังนั้นก็โศกเศร้ารำพันเถิงสามี แล้วก็บินปิ๊กไปยังตี้อยู่เดิมของต๋น พระพุทธเจ้าหรือพระบรมศาสดา ครั้นตรัสเล่าเรื่องนี้จบแล้วทรงสรุปว่า กาสวิตกะในครั้งนั้นได้เกิดมาเป๋นพระเทวทัตในจาตินี้ เพราะอวดดี อวดเบ่ง อวดเก่ง อวดใหญ่ ส่วนกาวิลกะก็คือพระองค์นี่เอง ก๋านเอาอย่างหรือก๋านเลียนแบบเนี่ย มันเป๋นศิลปะชั้นสูงญาติโยม ทำหื้อเหมือนได้ยาก บ่ใจ้ว่าอยากจะเอาอย่างนั้นเลียนแบบอย่างนี้ก็ทำได้เลย และบ่ใจ้ว่าจะสามารถเอาอย่างหรือเลียนแบบคนอื่นได้ทุกคน บ่เป๋นคนบับมาทุกคนไป บ่ไม่ เพราะถึงอย่างใดคนเฮาก็มีความแตกต่างกั๋นอยู่ทั้งในจาติก๋ำเนิด ลักษณะกายภาพและคุณธรรม อย่างเช่น แม้จะนำก๋ามาตบแต่งหื้อเป๋นหงส์ เป๋นพญาหงส์ แต่อย่างใดก็ยังเป๋นก๋า เหมือนนำเป็ดมาป๋อมเป๋นไก่ อย่างใดมันก็ฮ้องอย่างเป็ด ป้าบ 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 มันบ่ฮ้องกุ๊กกุ๊กกุ๊ก จุกจิกจุกจิกเหมือนไก่แน่ แต่พอเป็ดฮ้องคนก็ฮู้ได้ว่าเป๋นเป็ด หาใจ้ไก่ไม่ แต่ก๋านเอาอย่างหรือเลียนแบบนั้นบ่ใจ้ว่าจะมาบ่ดี หรือบ่มีโต้ษไปทุกอย่างก็หาไม่ หากเอาอย่างหรือเลียนแบบอย่างฉลาด อย่างมีศิลปะ อย่างฮู้จักควรบ่ควร เป๋นไปพอเหมาะพอควร บ่ล่วงล้ำก้ำเกินของสูง บ่ทำลายวัฒนธรรมอันดีอันงาม และเป๋นไปโดยชอบธรรม ชอบด้วยกฎหมาย ก๋านเอาอย่างหรือเลียนแบบนั้นย่อมมีประโยชน์ ตรงกั๋นข้ามจากโต้ษก็มีโต้ษ มีผู้คนบ่น้อยตี้เอาดีและเจริญก้าวหน้าได้ด้วยก๋านเอาอย่างหรือเลียนแบบ ทั้งเป๋นตี้นิยมยกย่องของผู้คนทั่วไป ทั้งนี้เพราะผู้นั้น เอาอย่างหรือเลียนแบบในตางตี้เหมาะตี้ควร อย่างมีศิลปะ แต่ก็มีบ่น้อยตี้ประสบความล้มเหลวในก๋านเอาอย่างหรือเลียนแบบ เพราะขาดศิลปะ และเป๋นไปในตางบ่เหมาะบ่ควร เพราะฉะนั้นอันนี้เป๋นเรื่องตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ เอาเยื่องกับเอาอย่างเนาะ บางเตื้อบางครั้งนี่เฮาหันเปิ้นทำหั้นทำนี่ เฮาก็อยากจะทำกับเปิ้น หันเปิ้นก๊าเปิ้นขาย เฮาก็จะเอาพ่อง หันเปิ้นฮ้องเพลง เฮาก็จะฮ้องพ่อง หันเปิ้นไปทำราชก๋าน เฮาก็จะไปทำพ่องเนี่ย เพราะฉะนั้นบางทีบางครั้งเฮาก็จะไปตี๋ก๋องแข่งฟ้า จะไปเอาหน้าแหงนผ่อตะวัน มันจั่งหน้ามืด หันเปิ้นเยียะก็เยียะ หันเปิ้นทำก็ทำ บางทีบางครั้งก๋านแข่งขันกั๋นเนี่ย เปิ้นจะหื้อแสดงอาก๋านออก บ่ต้องไปกั๋วเหลือ บ่ต้องไปกั๋วเปิ้นได้ดีกว่าเฮา เปิ้นมีความสามารถก็ป่อยเปิ้นไปทำไป เฮาก็หลีกไปทำอย่างอื่นเหีย อย่างเช่นเป๋นเจ้าอาวาสเนาะ วัดหั้นวัดนี้เปิ้นมีก๋านก่อสร้างห้างแป๋ง เฮาก็ไปเอาแบบ เปิ้นฮ้องว่า เป๋นเอาต้นเปิ้นเป๋นต้นคิด ต้นแบบ ต้นไม้ ต้นน้ำ ต้นทุนสร้างคุณงามความดีได้ แต่เฮาอาจบ่ทำตัง มันของยี่อี้มันเปิ้นฮ้องว่าบารมี มันบ่เต้ากั๋น จะเฮาโซยกตรง ยกข้อสังเกตบางวัดเนี่ย โอ้ เปิ้นแป๋งหยังก็โวยเนาะ เจ้าศรัทธาตังหลายก็ปากั๋นจ้วย ศรัทธาบ้านนั้นผญาหม้อนะ ผญาหม้อ บางบ้านนี่ โอ้ อู้ไปเต๊อะ น้ำปิงก็ได้ น้ำวังก็ได้ น้ำน่านก็ได้ น้ำยมก็ได้ ละปูนเฮาก็น้ำทาก็ได้ น้ำหยังก็ได้ ดักแซ็บ ดักจื้อกื้อบ่ฮือก็บ่ว่า ประเภทคิ้วหา คิ้วหนาต๋าหึก บ่ลึกก็ง่าว คิ้วบางกางยาว บ่ง่าวก็ลึกนี่นะ นักแก่ญาติโยม อวดฮู้ อวดดี อวดฉลาด บางเตื้อบางครั้งหลวกกว่าตุ๊เจ้าแถมเนี่ย ก๋านกิ๋นก๋านตานก็เหมือนกั๋น บางเรื่องบางประก๋าน กฐินก็ดี ผ้าป่าก็ดี วันนี้เป๋นวันศีลเนาะ เอาวันศีลเนี่ยมาอู้ เอาเรื่องตุ๊เรื่องพระเนี่ยมาอู้หื้อญาติโยมได้ฟัง ปี้น้องตังเจียงใหม่ละปูน ฟังเฟซบุ๊กไลฟ์นี่ก็ฟังไว้เหียเนาะ เรื่องกิ๋นเรื่องตานมันเรื่องตุ๊เจ้าหรอก จะกิ๋นนั้นตานนี้ ไปปรึกษาถามว่าถามมื้อจันทร์วันดีเนาะ จะไปตานกฐิน จะไปตานผ้าป่า จะไปตานตรงนั้นตรงนี้ ตานไหนก็แล้วแต่ญาติโยม เพราะญาติโยมเป๋นเจ้าของสตางค์ ญาติโยมจะตาน 100 วัดมันก็เรื่องของโยม จะตาน 1,000 วัดมันก็เรื่องของโยม ถามว่าตุ๊เจ้าตานได้ก็ตานได้ก่ะ บ่เสียหาย ถ้ามีความพร้อมนะ เป๋นต้นนะ เป๋นต้นเป๋นประธานหื้อหรอก จะเป๋นเก๊านะ เพราะฉะนั้นตุ๊เจ้าก็ต้องทำบุญ บ่ใจ้ว่าเป๋นตุ๊เจ้าแล้วบุญบ่มี บ่เป๋นบาป บ่ใจ้ญาติโยม บุญก็ต้องสร้าง บารมีก็ต้องเพิ่ม เพราะฉะนั้นบางสิ่งบางอย่างบางประก๋าน วัดบางวัดเจ้าอาวาสบ่ได้รบกวนศรัทธาบ้านเดิม บ้านดินถิ่นเดิม เปิ้นประชาสัมพันธ์ อาตมาภาพก็เช่นเดียวกั๋นนะ เป๋นเจ้าอาวาสมาร่วมจะ 25 ปี๋ละ อันนี้ก็ถือว่าประกาศไปเต๊อะ ญาติโยมทำก็ทำ บ่ทำก็บ่เป๋นหยัง แต่อาศัยว่า เปิ้นฮ้องว่าบางทีบางครั้งบ้านอื่นเปิ้นสนใจ๋ใส่ใจ๋ บ้านอาตมาภาพนี่ก็เหมือนกั๋น ทำหั้นทำนี่ ประกาศนโยบายเลยว่า ทำแล้วไม่เดือดร้อนตนเองทำ ทำแล้วไม่เดือดร้อนศรัทธาประชาชนในละแวกใกล้วัดก็ทำ ทำแล้วไม่เดือดร้อนเคหสถานบ้านช่องหอเรือนก็ทำนะ เพราะฉะนั้นอย่างวันพรุ่งนี้ งานทำบุญส่งน้ำพระธาตุเจดีย์ อัฐิบูรพาจารย์ อันนี้ทำในฐานะที่เป็นเจ้าอาวาส ระลึกนึกถึงอุปการะคุณของอดีตเจ้าอาวาส ของอดีตผู้มีพระคุณกับวัด โยมป้อโยมแม่ ตระกูลป้อตระกูลแม่ ตี้เปิ้นได้ล้มหายต๋ายจากไป ญาติมาทำบุญหา บางทีบางครั้งเป๋นคณะกฐินจากส่วนกรุงเทพฯ อย่างเมื่อ 2539 น่ะ คณะกฐินของคณะบริหาร อสมท เนาะ มีคณะของคุณแสงชัย สุนทรวัฒน์ อดีตผู้อำนวยการ อสมท มาตอดผ้าป่ากฐินตี้วัดจังกำ ได้เงินหลายอัฐหลายตังค์เนี่ย เฮาก็มีความระลึกถึงเปิ้น ตานหาเปิ้น ทำบุญทักษิณา อดีตเจ้าอาวาสแต่ละต๋นก็เป๋น 20 30 40 50 ปี๋ ถ้าเจ้าอาวาสปัจจุบันบ่มีความกตัญญูต่ออดีตเจ้าอาวาสตี้ล้มหายต๋ายจาก ก็เป๋นคนตี้ใจ๊ไม่ได้นะ เป๋นคนตี้ไม่สมบูรณ์ ผู้ใหญ่บ้านของบ้านนั้นไม่มีความกตัญญูต่ออดีตผู้ใหญ่บ้าน ก็อกตัญญู กำนันในต๋ำบลนั้นบ่มีความกตัญญูต่ออดีตกำนันตี้เปิ้นล้มหายต๋ายจาก ก็อกตัญญูเนาะ เพราะฉะนั้นมันมีตี้ไปตี้มาเนาะ เฮาก็ได้แสดงความกตัญญู ตานขันข้าวกาอะหยังกาก็แล้วแต่ มีงานสรงน้ำนี่ก็เจ้าอาวาสก็แสดงศักยภาพ คุณภาพ ประสิทธิภาพ สมรรถภาพหื้อได้ เพราะฉะนั้น ทีนี้ก๋านไปทำบุญตางวัดนี่ก็เหมือนกั๋น เรื่องของกิ๋นของตานของเน่าของบูดนี่นะ บางเตื้อนี่บ่เข้าใจ๋ แต่เจ๊ามีโยมถามว่า เยียะฮือจึงบ่หื้อขึ้นวิหารด้านใต้ของพระพุทธรูป ด้านใต้วิหารของแต่ละวัดเนี่ย เปิ้นฮ้องว่าเป๋นสถานตี้ตั้งขันตั้งขันครู ครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ เปิ้นจะนั่งหัวเนาะ นั่งเป๋นประธาน เพราะฉะนั้นสุภาพสตรีไม่นิยมขึ้นในด้านทิศด้านขวามือของพระพุทธรูป คือประตู๋ด้านขวามือของพระพุทธรูป พุทธรูปหันหน้าไปตางทิศตะวันออกโล ด้านซ้ายของเฮาตี้เฮาเดินจากทิศตะวันออกมา เพราะสถานนี้เป๋นตี้ตั้งขัน ตั้งขันครู ตั้งหั้นตั้งนี่เป๋นมงคล เพราะฉะนั้นเปิ้นบ่นิยม สุภาพสตรีไม่นิยมเดินผ่านสังฆนายกะเนี่ย อุโบสถเปิ้นก็บ่นิยมขึ้น โดยเฉพาะแม่ญิงเนาะ พื้นบ้านล้านนาเฮาถือว่าแบบนี้ บางคนบ่เข้าใจ๋ ใค่ขึ้นไหนก็ขึ้น ใค่ลงไหนก็ลง ขึ้นขึ้นลงลงกั๋นเนี่ย อันนี้เป๋นเรื่องตี้ต้องพิจารณา แล้วเวลาไปทำบุญสุนทรทาน วัดวาอาราม ตะนั้นตะนี้ บางเตื้อไปหัน ต๋าหันก็ตัณหา ไปหันผลหมากรากไม้ ข้าวขนมนมเนย ครัวปลูกลูกฝัง ของดื่มของบริโภคในวัดในวา ของในวัดถ้าเจ้าอาวาสบ่อนุญาต ละวัดบางวัดนี่เปิ้นบ่ใจ้อุปโลกน์เนาะ ของกิ๋นของตานไปจิบไปฉวยเอา โดยไม่รับอนุญาต ใค่กิ๋นก็กิ๋น ใค่เอาไปก็มันไปกิ๋นบ่พอ กิ๋นบ่พอห่อตวยนี่นะเนี่ย เปิ้นฮ้องว่าเป๋นคน มันเปิ้นฮ้องว่าเปรตดิบนะ เปรตดิบชัดๆ นะญาติโยม บ่ได้ขางนะญาติโยม เออ ต้านมหา ต้านพระครู ต้านครูบา ขออันนั้นอันนี้ไปกิ๋นเน่อ อีกอะ เปิ้นก็อนุญาตปงปัน อันนี้ เออ บางทีบางครั้งมาจ้วยงานวัด มากิ๋น มาจ้วยตกแต่งดาห้างหั้นห้างนี้ เออ บ่ตันหยัง เอาถุงมาตวย 5 คูณ 7 ใส่ข้าว 6 คูณ 9 ใส่แก๋งว่ะ หนังว่องแดงๆ มัดแก๋งมัดข้าว เป๋นหยัง เป๋นคนขี้โลภ บ้านก็บ่ใจ้ว่าตุ๊กข์ บ้านก็บ่ใจ้ว่าอนาถา บ้านก็บ่ใจ้ว่ามีจะกิ๋น กิ๋นตานหยาดน้ำเรียบร้อยก็ก้อยกิ๋นกะ กิ๋นกั๋นเหียก่อน ตั้งข้อสังเกตไปโฮงทานนะ โอ้ หันแล้วน่าอเนจใจ๋ น่าอนาถใจ๋ เปิ้นฮ้องว่าน่าสังเวช น่าเวทนา หันบุคคลเหล่านี้นะ ลูกศิษย์เทวทัตตังนั้นน่ะ คือเปิ้นฮ้องว่าเป๋นคนยากจน บ่ใจ้คนยากจน เฮาแป๋งใจ๋หากั๋นกับญาติโยมเหย ว่าบัดเปิ้นบัดตั๋ว บางทีบางครั้งก็มีเหมือนกั๋น คือบางคนมีก๋านศึกษา มีวุฒิภาวะ ความเป๋นผู้นำ หน้าต๋าจัดดี แต่งตั๋วก็จัดดี ตี๋นมือก็จัดดีเนาะ แต่งหั้นแต่งนี่ก็เป๋นคนแต่งเนื้อแต่งตั๋วจะดี แต่บ่เกยแต่งใจ๋ เปิ้นฮ้องบ่ได้ล้างจิตล้างใจ๋ อันนี้เป๋นคนตี้น่าเวทนาอย่างยิ่ง บ่ใจ้มีความสุขญาติโยม คนนั้นก็หั่น คนนี้ก็ห่ออะ คนนั้นก็เปีย คนนี้ก็เปีย เอามาจ้วยกั๋นกิ๋น จ้วยกั๋นตาน เออ ถ้ากิ๋นอิ่มแล้วบ่ มันบ่มีใผกิ๋นแล้วบ่ ก็เอาไปลอ ไป อันนั้นเจ้าไปนั่งตั้งข้อสังเกตหันปี้น้องงานวัดสะปุงน้อยนะ ปดเท่ามันเข้าแถวกั๋นมานะ เอาก๋างถุงแซ้วเป๋นเส้นเป๋นสาย เกี่ยวข้าวหนม นมเนย คุกกี้วะ เปิ้นซ้ำใส่เป๋นกับ เป๋นกับ เป๋นแอ๊บ เป๋นแอ๊บเนาะ เป๋นตลับ ตลับ แล้วเอาตั้งแต่หัวยันจ๋นหางแถวนะ เออ อันนี้ก็นักแก่นะ เออ เฮานี่อายนะญาติโยม คือบ่มีหิริธรรม บ่มีความละอายนะ อย่างเป๋นน่าสมเพชเวทนา แต่ว่ากับของบูดของเน่านี่นะ บางคนมันตึงจะไปเอาอย่างเดียวอะ อันนี้ก็น่าสมเพชเวทนา เพราะฉะนั้นคนไทยบ่ใจ้ว่าคนตุ๊กข์นะ เป๋นคนยากจน บ่ใจ้เป๋นคนยากจนนะ หันแล้วอันนี้ เครื่องสิ่งเหล่านี้มันบ่ใจ้ปรากฏ บาปนี่มันบ่ใจ้เจอเข้าไปแล้วมันดิ้นต๋ายหั้นดวกดวก มันก้อยเป๋นก้อยไปหรอก เพราะฉะนั้นอาตมาภาพจึงเขียนภาษิตอะหยังต่อแล้วก็แล้วแต่ บ่ใจ้ว่าขางญาติโยม บางเตื้อบางครั้งอาหารก๋านกิ๋น ไปจ้วยตกแต่งดาตังวัดตังวาเนาะ หลังเพลแล้วตุ๊เจ้าบางเตื้อเปิ้นก็ยังบ่ได้ฉันเตื้อ มาเถิงก็เปิดขี้ปุ๋มละ อ่ำลามเอมเลม ปดโธ่ พออย่างนั้น ปุ๋ม ปุ๋ม ขี้ปุ๋มฮิปโปอะ ปดโธ่ เปิดขี้ปุ๋ม อันนี้ขนมใผนี่ กิ๋นได้เหรอ ได้กิ๋นข้าวเต๊อะ อย่า ก่อนบ่กิ๋นข้าวแล้วจะมาเยียะหยัง ยังบ่กิ๋นข้าวกิ๋นน้ำ ยังบ่ลุกเจ๊าๆ ความเป๋นหน้าตี้ของความเป๋นแม่บ้านไปไหน ป้อบ้านเปิ้นมี เนี่ย เอากับข้าวกับป๋าเรียบร้อย กิ๋นข้าวกิ๋นน้ำไปตังหน้า เฮาต้องกิ๋นข้าวกิ๋นน้ำหื้อมันอิ่มก่ะ กิ๋นหื้ออิ่ม กิ๋นหื้อเต๋มแล้วก้อยไป ล้างถ้วยเผี้ยวผัด ปัดกวาด วันนี้วันศีลเปิ้นจะตกแต่งดา ห้างดางานสรงน้ำวัดอั้นวัดนี้ วัดใก้วัดไก๋ ก้อยไปทำบุญ ไปสร้างไปเสริมไปเพิ่ม อันนี้ โอ้ ยังบ่ตันหยังเตื้อ ตุ๊เจ้ายังบ่ได้กิ๋นเพลเตื้อ ปัดโธ่ เปียซ้ายเปียขวา อาตมาภาพมีต้นบ่าน้ำ มีต้นบ่า เปิ้นฮ้องว่ามีต้นบ่ากล้วยเตด หรือมะละกอ บ่ากล้วยสีเปานั่นน่ะ บ่ากล้วยสีเปานี่ก็ไปเอา ไปได้ฉันพุงฉันเพลตังนอกมา เอามาหน่วยมันมาหว่านไว้ มันเกิดเป๋นหน่วยเป๋นผลนี่นะ โอ้ คนนั้นมาถาม ตุ๊ เย้อน่ะ ยังเอาผ้าใบไปปั้นเก๊า กล้วยสีเปาไว้ เออ กั๋วเขากิ๋นนี่เนาะ กั๋วเป๋นเปรตเป๋นผี นกมันจั่งยุ่ง คนมาหันก็ต๋าหันก็ตันหานะ มาเถิงก็จะกิ๋นนะ บ่เกยถามนะ อันว่าเปิ้นฮ้องว่าลุแก่อำนาจ อวดดี อวดโก้ นะ อวดฉลาดเนาะ มาขอว่ามา บ่ได้ขอหั้น บ่ได้ขอนี่ ก็เป๋นเรื่องตี้น่าเวทนานะ อาหารก๋านกิ๋นทุกอย่างนะ คันจะไปก็ขอกั๋นเหียพ่อง เพราะว่าวัดมีเจ้าวัดเหรอ เจ้าวาดยังมีชีวิตอยู่ เจ้าวาดบ่ใจ้มรณะเตื้อ อยากจะไปจะมา จะขึ้นจะลง จะขึ้นจะไปจะหา ก็ เออ ตุ๊ อันขออันนี้ไปกิ๋นได้เหรอ บางทีมาสำรวจตรวจหั้นตรวจนี่ อวดดีนะ เหลือแม่วัด เหลือป้อวัดกั๋น เหลือเจ้าอาวาสกั๋นนะ ก็มีนะ เนี่ย เรื่องเหล่านี้เป๋นเรื่องตี้น่าเวทนา บ่ใจ้ขาง บ่ใจ้จิอะหยังแหละ เพราะฉะนั้น อาตมามาจัดระบบระเบียบ แต่ก่อนมันเบ้อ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 หรอก บางทีบางครั้งเป๋นหน้าฮู้ซิบซุบซิบซุบซิบนะ เปิ้นฮ้องว่ากึ้มงึ้มดื่มใน น้ำบ่ไหลเจี้ยวปื้น นิสัยแจ๊ะ อู้บ่เลาะเพาะแพะ อันนี้นิสัยดีนะ จุบจิบจุบจิบ บุ้ยปาก บึนปาก ตืบตี๋น เป๋นต๋าหลับต๋าจังใส่เปิ้นอย่างอั้นอย่างอี้ แล้วตั๋วดีขนาดไหนเนาะ ตั๋วเลิศขนาดไหน ตั๋วมีศีลครบหรือไม่นะ บางทีบางครั้งอวดดีนั่นแหละ อวดดีเป๋นสมบัติของคนโง่นะ อวดโก้เป๋นสมบัติของคนขี้ขลาด อวดฉลาดเป๋นสมบัติของคนตี้ไม่มีความเป๋นมนุษย์สมบูรณ์นะ เพราะฉะนั้นวันนี้เป๋นวันศีล เก็บตกเอาเรื่องต่างๆ มาสาธกยกหื้อฟัง จะเท็จจริงจะเป๋นอย่างใดก็เอาไปกึ๊ด นิสัมมะกรณังไสยโย ใคร่ควรเหียก่อนแล้วจึงทำเป๋นก๋านดี วันพูกนี้วัดจ๊างก๊ำจะมีก๋านจัดงานทำบุญสรงน้ำพระธาตุเจดีย์ อัฐิบูรพาจารย์ อุทิศเป๋นคณปนาเถิงอดีตเจ้าอาวาส อันหมายมีหลวงปู่ครูบาปวน ญาณวีโร ครูบาเจ้าสิรินันทคุณ ศรีนวล อินทนันโท ป้อหนานบุญปัน เสนประมุ่นเนาะ อดีตเจ้าอาวาส และผู้มีพระคุณเตวดาวัด เซลวัด ล่ามวัด เลขวัด ตี้เกยทำบุญกับวัดกับวา ล้มหายต๋ายจากญาติพี่น้องบ่ทำบุญหา ก็มาฮับเอาส่วนบุญได้เน่อ วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร พระพุทธ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์